ఆ దేవుడి ద్వారా నేను ఆశీర్వదింపబడ్డాను. ఎలా అంటే నీ యవ్వన కాలములో బలమంచు చేతిలో బాణము లాంటి వారా. హల్లెలూయా. యవ్వన కాలంలో దేవుడు నాకు బిడ్డనిచ్చాడు. ఆ బిడ్డలే నాకు ఈరోజు ఐశ్వర్యం. ఆ బిడ్డలే ఈరోజు నాకు పేరు ప్రతిష్టలు నిలబెడుతున్నారు. నా కుమారుల గురించి చెప్పుకోవాలంటే నేను ఎంతో గొప్పగా చెప్పుకుంటున్నాను. నేను కోరుకునేది అందరూ కూడా ఈ వాక్యం విన్నవారు ప్రతి ఒక్కరు కూడా మా కుటుంబం కొరకు ప్రార్థన చేయండి. అలాగనే మాకేదో రావాలని ప్రార్థన చేయమంటలేదు, కానీ ఈ పరిచర్య అనేక ప్రాంతాలకి వ్యాపింపు చెందాలనేసి ప్రార్థన చేయండి. నా పేరు కడియం హానోకు. ప్రియ దేవుని బిడ్డలారా, మరి మాచర్ల, గుంటూరు జిల్లా మాచర్ల, నెహ్రూ నగర్. మరి నా ఫోన్ నెంబరు 9666920039. మరొక తడవ నా ఫోన్ నెంబరు 9666920039. ఈ నెంబర్ కాల్ చేయండి. మీ ప్రార్థన అవసరాలు ఉంటే నేను కానీ మరి మా సేవకురాలు కానీ ఈ ఫోను లిఫ్ట్ చేస్తాము. మీ కొరకు ఏ అవసరం ఉన్నా మీ కొరకు మేము ప్రార్థన చేస్తాము. అనుదినము ఎనీ టైం, ఏ టైంలో అయినప్పటికీ కూడా రిస్క్ చెందేది లేదు. ఏ టైంలోనూ ఫోన్ చేసినప్పటికీ కూడా మేము ఫోన్ చేస్తాము, ఫోన్ తీసుకుంటాము, మీ అవసరాలు కనుక్కుంటాము, మీ కొరకు మేము ప్రార్థన చేస్తాము. గొప్ప గొప్ప వారు కూడా మరి స్వస్థత పొందినట్లుగా మరి సాక్ష్యాలు ఉన్నాయి. అలాగనేసి డబ్బులు ఇచ్చి మేము సాక్ష్యం చెప్పించేంత దుర్మార్గుని కాను నేను. ప్రియా దేవుని బిడ్డలారా, నాకు ఆ దేవుడు ఇచ్చిన వరాన్ని బట్టి మీకు నేను చెబుతున్నాను. నేను డబ్బులు ఇచ్చి ఎదుటి వారికి సాక్ష్యం చెప్పమనేసి అంత దుర్మార్గుని అయితే నేను కాను. ఈ కొద్ది మాటలు దేవుడు దీవించి ఆదరించి కనకరించునుగాక. గాడ్ బ్లెస్ యూ. తల ఉంచుకుందాం, ప్రార్థించాలి. మహాపరిశుద్ధుడా, ప్రేమ తండ్రి, నిన్న వాక్యం ప్రభు ప్రతి హృదయంలో ఫలించి నీరు కట్టి ఫలించి నా అభివృద్ధి పొందే కృపను అనుగ్రహించమని, తల ఉంచిన ప్రతి కుటుంబాన్ని దర్శించమని, ఈ కరోనా వ్యాధి నుంచి విడుదల అనుగ్రహించమని, ప్రతి పట్టణం, ప్రతి జిల్లాలు, ప్రతి గ్రామాలు ప్రభు మీరు జ్ఞాపకం, రాష్ట్రాలు మీరు జ్ఞాపకం చేసుకొని స్వస్థత అనుగ్రహించమని యేసుక్రీస్తు నామములో స్తుతించి ప్రార్థన చేయించున్నాను తండ్రి. ఆమేన్. ఆమేన్. గాడ్ బ్లెస్ యూ.